हेलमेट तो खुली दियो जो जो बस्ती नगर खुली दियो ना दियो खुली दियो अपने मास्क खोलो और हेलमेट तो खुली दियो कौन घुसाओ और हेलमेट तो खुलो अपने भूल करी से अपने तो इधर है ना क्या ना होय ना सब काम अपना लोगों का नामी हो तो बोर्ड नामी हो जब लगा होय ना एक बोलो ये आंटी सुनिए साइड से गुप्ते की नहीं दिखी से सब रिकॉर्डेड है से सो डोंट वरी अब आप खुलो कर मुख्य देखो कि हीरो बोली हुई थी नहीं क्या स्वाली डोमिनेट कोई रास्ता ही घटे नो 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 शो मी योर फेस मुखन देखाओ नोले कथा बेया जाबो कथा बेया करিব মন নাই যদি মুখখন দেখাও এফালে হক আই ওয়ান্ট টাচ ইউ শো ইউ ফেস ঠিক আছে মাস্কখন খুলক এবার না বলে মাস্কখন খুলক না না অলক গায় ঘুরাইছিল মানে এটা লাগিছে সলমান লাগি গৈছে এনেকে কোনে গ্রুপ কৰি লাগি যায় হেলমেট খুলি জাগল কলি লাগি নেতে হেলমেট খুলি জাগল কলি এখন মই এনেকে পেলাই দিলু স্কুটিখন যাবল নি দিলু তাক আপনার নামটো কোন ফলে কয় ফলে চাও আপনার নামটো কক ফলে চাও কর নামটো কক বিশাল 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 কি লিখে স্যার প্লিজ বিশাল কি লিখে শো মি ইওর আইডি আইডি কার্ড দেখো ইয়ার পর পলাই যাব নোয়ারে ইফ ইউ আর থিংকিং টু ডু দ্যাট আইডি দেখাও আইডি তো দেখাও আপনার নো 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 ইউ ওয়ান্ট ডু দ্যাট না ওলা হেল্প কই মনে কর ভাল কাম কইতা নি যে মানে কেউ কি কইল করে কথা যদি আমি দাঁত দিতে আমি হাত কাম কই হেল্প কই না কইব কানে মানে হেল্প কই কেন করে ভাই পরিচয় কোন পা দুই দুই যে আমার যদি দুইটা একা লাগাই দুইটা একা লাগাই পরিচয় কি চলো কেন কথা কইতে একা লাগা রাখি যদি হে তুমি কথা কাম কইতে কানে কই ভাই I was walking. He asked me something. I answered, and then he groped my boobs. Take some drink and put it in there. That will be much better.
How dare you? এই চ্যানেলে চ্যানেলে যে মানুহে ষ্টৰিবোৰ চাইতে ছোৱালী ঘৰৰ পৰা ওলাব নিদিয়ে আপোনাৰ নিচিনা মানুহৰ কাৰণে আমাৰ মা দেউতাই যে ঘৰত বহি বহি ভয় খাই থাকে ছোৱালী বাহিৰত নপঠায় আপোনালোকৰ নিচিনা মানুহৰ কাৰণে নৰখে মানুহজন এনেকে ৰাস্তাত ৰখি পিনি মোক টাৰ্গেট কৰি নুখুৰে মই ধৰি যাব নিলো পলাব খুজিছিলে মই চব বাদ দি পিনি ৰখালো ৰখাই পেলাই দিলো